오늘 전국 많은 곳에서 소나기를 접하셨을 텐데요. 특히 영남 일부 지역에는 강한 비가 집중되면서 호우주의보와 강풍주의보가 함께 내려지기도 했습니다. 앞으로 약 2시간 후까지도 대부분 지역에서 갑작스럽게 소나기가 지날 수 있겠고요. 내일 오전부터 저녁 사이 또 소나기 예보가 나와 있습니다. 서울을 포함해서 주로 동쪽을 중심으로 5에서 40mm가량이 예상되고요. 내일까지 소나기가 내리는 지역뿐만 아니라 그 주변까지도 강한 돌풍이 부는 곳들이 있어 조심하셔야겠습니다. 내일 전국의 하늘은 구름 많겠습니다. 오늘 밤부터 내일 아침까지 서해안과 강원 산지로는 가시거리가 200m도 되지 않는 안개가 예상됩니다. 안전운전하시기 바랍니다. 내일 낮 기온은 서울이 28도로 오늘보다 3도가량 높아 덥겠고요. 광주는 29도로 전망됩니다. 금요일부터는 전국에서 맑은 하늘 보실 수 있겠고요. 날은 점점 더 더워지겠습니다. 날씨였습니다.